আঁই অনরে দুই আঁর চাইরগা হতা হই। বেশি হতা ন হই। অনরা জানন, আঁই গত নির্বাচনর মধ্যে ঈগল প্রতীক লই অনরার দৌড় আছিলাম। ঈগল প্রতীক লই, এর আগে কিন্তু আঁই এ পর্যন্ত হই ন ফারি। হন্দি ইসমতি বাজার তো উত্তর দিকে নয়। প্রথম আসি, প্রথম আসার পরে আঁই যখন চলি, দেখি বিস্তীর্ণ বিল। বিল কি, বিল, এই বিল গুলো এলাকাবাসী দুঃখ। তখন আর হারা তো কইতে ঘটনা কি? আর একটা সুইচ গেট আছে, সুইচ গেটর পাশে কিছু জমি ভরাট অই গিয়ে গই, যার কারণে পানি নিষ্কাশন ন অনার কারণে এই বিশাল বিল ইবা কি থাকি? ময়লা বাদি থাকি, এলাকা মানুষ দুঃখ অইবো। তখন আঁই হইলাম যে ঠিক আছে, নিশ্চয় আল্লাহ আঁরে কবুল গরিবো। তখন আঁই বসিলে বেজে বেজে যা হইলাম কি, বাদশা চট্টগ্রামের দুঃখ চাকতারহাল, বাদশাবাসীর দুঃখ দেখি রত্নপুর খাল, রত্নপুর বিল। যেহেতু বেশি মানুষর জীবন জীবিকা অইলদে কি রত্নপুর বিলর মাধ্যমে, সেহেতু আঁই হইলদে কি, যদি অনরা ঈগল প্রতীকে ভোট দিলেও ইনশাল্লাহ গরি গিয়ুম, যদি ভোট ন দিলেও ইনশাল্লাহ আঁই গরি গিয়ুম। আঁই এদিন বছর ওয়াদা গরি গেলাম। নিশ্চয় আল্লাহ রাব্বুল আলামিন দুনিয়া যতদিন থাকে, ভালা হাজ যেহন মানুষর মধ্যে বান্দার মধ্যে গরাইবো। আঁরা যা মুসলমান আছি, আঁরা বিশ্বাস গরি। সেই হিসাবে আল্লাহর হাছে শুকরিয়া আদায় গরি দে, আল্লাহ রাব্বুল আলামিন এই যে রত্নপুর খাল অরক্ষিত পড়ে আছে দীর্ঘদিন যাবত, এই হালত আঁর মাধ্যমে কি গরি আল্লাহ কবুল গরি। আমিন। আঁর তো হনো ক্ষমতা নাই, ক্ষমতা মালিক হন আল্লাহ, আঁর উসিলা। তো অনরা দোয়া গরিবেন, ভবিষ্যতে আল্লাহ রাব্বুল আলামিন যেন আঁর ভালা হাজ আঁর মাধ্যমে গরায়। ইয়ান আশা অনরার হাছে আছে। আঁই আর বেশি কিছু ন হইয়ুম। অনরা আঁরে ভোট দিয়ে জয়যুক্ত অই গিয়ে, আল্লাহ ধন্যবাদ। এবং আঁই বেশি কিছু ন হই, ইয়ান নাই, আঁই কিছু হাজ গরির আগে। হাজ গরি হন মূল্যায়ন গরিবেন। আঁর তো চাওয়া পাওয়া, হনো চাওয়া পাওয়া কিছু নাই। হনে কি হই ন হই, আঁর তো এই মাথার কি চতুর্থ বিষয়। আঁর মঞ্জুর সব থাকিলে, আঁর নিজে চোর ন থাকলে, আঁর সমস্যা নেই। ইয়ান এক্কান কি আছে? প্রতিবাদ ন গরলে এক্কান সওয়াব আছে। কি রকম সওয়াব? আঁরা যা মুসলমান, আঁরা যখন একদিন আর কি অইবো? মারা যাইয়ুম। মারা যাওয়ার পর দুনিয়ার মধ্যে আমলনামা আইবো। দুনিয়াত হনে কি ভালা হাজ গরি, হারাপ হাজ গরি। এরে, এর কিছু সওয়াব পৌঁছি যাইবো দে, খাতার লিস্ট তুলিবো দে। তখন আর দুজন তো খাতা ঘটনা কি, এদিকে সব হতে এসছে। তখন ফেরেশতা হইবো দে কি, ওই মানুষ তোমার চোর হইয়ে, তুমি চোর ন, তুমি প্রতিবাদ ন গরো। ইয়ান সওয়াব তুমি পাইয়ো। কি হবে বুঝলে না? বলে, হইলে হবে না, তো দরকার, আখিরাত দরকার। আর যা মুসলমান আছি, আর অল্প সময় দুনিয়াত আছি, এই দুনিয়াত লেগে আল্লাহ যা কিছু গরি না কেন, আল্লাহ খুশি হইবো। আঁই আল্লাহর হাছে আসি দে, বড় লাইন অই। আল্লাহ আঁই ওয়াদা গরি গেলাম, আল্লাহর হাছে সবসময় চাই দে কি অন্তত ওয়াদা পালন গরি। আঁরে অনরা ভোট দিয়ন, আঁই আঁর বাজারত্তুন আমরা সুইচ গেট ইবা কি গরি থাকতাম? গরি থাকতাম। তাই চিন্তা গরিলাম যে যেহেতু সামনে বর্ষাকাল, আগামী শুষ্ক মৌসুমের মধ্যে আবার কষ্ট পাইবো। সাবুদ্দিন হয়তো সাবুদ্দিন এবছর গরি ফেলি। যেমন তখন হাজ শুরু গরি দিই। শেষ হোক। ও হয়তো আগামী বছর গরি ফেলে, এখন হবে। সাবুদ্দিন হাছে গেল। আঁই তো যা থাকে শুরু গরি দিই। শেষ হোক। আল্লাহ ইয়ান কবুল গরি। আঁই আল্লাহর হাছে আইতে কিন্তু সুস্থ হবে। ইয়া আল্লাহ শুকরিয়া। অনে কি হইয়ে ন হইয়ে, ইয়া বড় হতা নয়। আঁই বাঁশখালীত্তুন কিছু নিবলে নয়, কিছু দিতে আসছি। আঁর বাপ 200 টাকা, আঁর বাপ যে শিক্ষক আছিল, আঁর বড় ভাই বড় শিক্ষক আছিল, কিন্তু আঁরা কিন্তু রক্ত বলে আত্মীয়। কিন্তু আঁর বাপ একটা ওসিয়ত আছিল। আঁর বাপ শিক্ষক অইলেও আঁর বাপর কিছু কথাবার্তা অবশ্যই আঁর তো অসম্ভব কি পৃথিবীর সব লাখ লিখে থাকিব। এ মানুষ কথাই। ও আঁর বাপ হইলে কি হোক, দুনিয়া যতদিন থাকো, বাঁশখালী তাই ব্যবসা করতে নয়। বাঁশখালী মানুষের যতদিন সামর্থ্য থাকে, দিতে পারবি। আল্লাহ রাব্বুল আলামিন আঁরে এখন পর্যন্ত ভালো রাখছে, ইয়ান ইনশাআল্লাহ তত ফেরত দিম। আর যেদিন দিবার সামর্থ্য না থাকবে, যে আঁর বাঁশখালী ব্যবসা করতে ইসলাম না। শুধু আঁই নয়, আঁর ভাই হলো ভাই ইসলাম ইনশাআল্লাহ। আল্লাহ শুধু ইয়ে বিশ্বাস রাখিবেন, আঁর বাঁশখালীবাসী, আল্লাহ শুধু বিশ্বাস করে রাখেন, আঁর সাত ভাই আছি, আঁর হলো ভাই গেলে এই বাঁশখালীর মধ্যে ব্যবসা করতে নয়। ইয়ান দেখি, আঁরা ইবারে পরীক্ষা দোয়া করে ইয়ান রক্ষা করতে পারবেন। আঁই আর বেশি কিছু ন হইয়ুম, আঁই কিছু বাজেট দিই, আল্লাহ দিলে, বাজেট আইলে আল্লাহ পর্যায়ক্রমে কি হইব? আর বলো, আইবার সময় তো এক ভদ্রলোক একটা মসজিদ দেখাই, আর আঁরে বাজেট দাও। তা আঁই চিন্তা গইল্লাম, আঁই তো হইতো কেনে দিয়ুম। ইউসুফ হইতো কি গইল্লো, 4 লাখ টেঁয়া দিয়ে। তইলে এই ভালা আছে দিকে অই যাইবো। কেউ বুঝলে আঁই তো ন জানি, কিন্তু আর দুটো পদ্ধতি যেহেতু আছে, ইটা দিলে আল্লাহ কবুল গরি ফেলে। তো শুধু দোয়া গরিবেন, আল্লাহ আছে, শুধু দোয়া চাই, আর বিশেষ কিছু ন চাই। ভালা আছে, যেন আল্লাহ রাব্বুল আলামিন আঁর মাধ্যমে গরাই। ইয়ান আঁর দোয়ার দরখাস্ত রইলাম। আসসালাম।